좀 잘 봐요. 감사합니다. 자금뿐만 아니라 이제 코인 시장에도 많은 자금이 들어가고 있는데 이런 거를 막을 수 있는 걸 금융 당국에서 뭐 세금을 조세를 부과해서 거래하는데 이제 세금이 매겨지게 되면 벌써 나온다. 대박. 어쩔 수가 없다.
근데 연습 문제 거의 다 됐을 거고 연습 문제만 잘 안 되면 또 복사해 줄 테니까